지유 할머니! 새해 복 많이 받으세요! 오, 그려 그려! 니들도 새해 복 많이 받아라! 부담스럽게 뭘 계속 쳐고 오라보는겨? 아니, 세뱃돈 줘야지 뭐 합니까? 요즘은 짐승놈들한테도 세뱃돈을 줘야 되냐? 짐승이던 사람이던 세배를 했다면 세뱃돈을 받을 권리가 있다고 생각한디야! 동물들이 세뱃돈을 받을 권리를 보장하라! 아, 알았어 이것들아! 주면 될 거 아니야! 자, 나눠 가져! 원래 100원씩 줄라다가 선심 썼다! 에헴! 할아버지, 할머니, 새해 복 많이 받으세요! 아이고, 우리 귀염둥이! 그려, 그려, 새해 복 많이 받아라! 언제 봐도 이뻐 죽겄어, 우리 아가! 자, 세뱃돈이다! 에? 우리한텐 꼴랑 1,000원씩 주고 이 새끼는 왜 5만원이나 줍니까? 동물 혐오를 멈춰주세요! 멈춰주세요! 야, 이놈들아! 니들이 재민이랑 같아? 꼬우면 니들도 사람으로 태어나시던가! 5만원 달달하고! 맨날 세배해봐라! 그래봤자 내가 받을 세뱃돈의 절반은 되려나? 꼬지 새끼들! 꼬지 새끼들! 야, 유잼맨! 승부합시다! 뭐? 승부? 무슨 승부? 내일 집에 가기 전까지 세배에서 받은 세뱃돈이 어느 쪽이 더 많은지 승부입니다! 더 적게 받은 쪽이 더 받은 쪽한테 세뱃돈 몰아주기! 뭐? 빡대가리들이냐? 그건 그냥 니들 세뱃돈을 나한테 바치겠다는 거잖아! 꽉대가리! 꽉대가리! 길고 짧은 건 대봐야 아는 건디야! 맞아요! 길이가 달라 보여도 위와 아래의 선 길이는 같다구요! 진짜? 아이씨 미친놈아! 아래가 길잖아! 아무튼 세뱃돈 승부 어떻습니까? 할 겁니까? 말 겁니까? 좋아! 승부를 받아주지! 나야 뭐 세뱃돈 더 생기는 거니까 좋지! 열심히 세배해봐라! 멍청한 짐승놈들아! 짐댄저스 언더드레! 지금부터 세뱃돈 전쟁을 시작한 땅! 새해 복 많이 받으세요! 어? 뭐... 나한테 세배하는 거야? 네! 두둑하고 낭낭한 세뱃돈 부탁해요! 부탁해요! 와! 내가 평소에 먹여주고 재워주는 거 생각도 안 하고 세뱃돈까지 뜯어가려고 해? 알았어! 줄게! 준다고! 새해 복 많이 받으시길 바라겠슝냥! 뭐야 이 쥐새끼인! 저리 안 꺼져? 귀엽네. 그래도 많이는 못 줘. 어, 고맙긴 한데 난 고양이 팔아서 걔는 별로. 그래. 노력은 가상하니까. 새해 복 많이 받으십시오. 여저 임마. 난 우리 아빠 엄마한테도 용돈 안 드린다고. 고양이한테 준 세뱃돈이 어딨어? 그럼 아까 혼자 몰래 밖으로 나가서 잔 숨겨둔 비상금을 확인하면서 음흉하게 웃은 걸 부인한테 말해도 상관없다는 겁니까? 얼마 줄까? 저기 방금 우리한테 세배한다고 하지 않았니? 누가요? 누구긴? 네가 그랬지. 내가요? 그래, 세배할 테니까 앉아보라며. 아, 누구세요? 자, 얼마 받았는지 공개할 준비 됐습니까? 뭐야? 뭐 그리 묵직해? 생각보다 꽤 모았나 본데? 공개하기 심경? 우리가 받은 세뱃돈은? 총 137,800원! 엥? 뭐야? 왜 그렇게 묵직한가 했더니 죄다 1,000원짜리랑 동전들이었잖아? 1,000원이랑 동전은 돈 아닙니까? 그래도 13만원 정도면 나름대로 선전한 금액! 우리한테도 승산이 있슘디앙! 응! 난 30만원이야! 내가 말했지! 니들은 내가 받은 세뱃돈의 절반도 못 받을 거라고! 멍청이들! 멍청이들! 아무튼 공돈 고맙다! 니들 몫까지 내가 잘 쓸게! 이번 세뱃돈으로 뭘 사야 되나? 플스5를 살까? 아니면 닌텐도 스위치? 플스! 우리가 결국 져버려 슘디앙! 그렇게 기죽을 거 없습니다! 우리가 지긴 했지만 저놈도 세뱃돈을 가질 수 없을 겁니다! 에? 그게 무슨 소린겨? 이보십시오! 알려드릴 게 있습니다! 유진미! 엄마? 우리 잼민이 세뱃돈 많이 받았다며?
어? 엄마한테 맡겨. 엄마가 잘 맡아뒀다가 우리 잼민이 다 크면 줄게. 싫어! 내가 알아서 쓸 거란 말이야! 아하! 너 이리 안 와? 유잼민!